การใช้ เอามาใช้เวียกใช้งาน หาอยู่หากิน ก็มอบให้คำหล้า แต่ว่ามื้อใดมื้อหนึ่งมาได้เห็นสภาพคำหล้าแบบ มันคนละคนแบบ บ่ให้มีมื้อนั้นเด้อ โดย ให้เป็นคำหล้าที่ เป็นคำหล้าร่างที่ว่าดุหมั่นเลี้ยงลูก ตั้งมกตั้งใจเนาะ ใช้ชีวิตเหมือนคนเฮาปกติ โดย บ่ให้เหลิง บ่ให้หลง ลืมโต เว้าง่ายๆซะ เว้าตรงๆเนาะ ย้านว่าหมู่คู่เฮาก็มีหลายแบบแม่นบ่ อ้ายเว้า ถูกบ่ โดย สมมุติมาแต่กี้บ่เห็นคำหล้า ได้เงินได้คำ บัดนี้มีเฮือน มีรถ มีหยัง ห่วย คือยามันก็หลาย คำหล้า เอาบ่ คักได้เฮ้ย เพราะว่า ลองเบิ่งบ่ จักบาท เอาติ คักได้ เพราะว่าไปหลงไปลืมความทุกข์ความยาก ลืม เพราะว่าตัวเองสบายแล้ว ผัดกึบ ไปเฮ็ดแนวมันบ่ดับบ่ดี มันนั่นโลด แล้วแหละ คำหล้าเอ้ย ให้คิดใส่คือที่ผ่านมา คิดใส่ลูกใส่เต้าเจ้า เด้อ รถไถเนาะ บ่เกี่ยวกัน บัดนี้ สมมุติซื้อรถไถมานะ ให้บ่าวเวียงบ่ขับมา หรือสิไปขับเอง นั่นใดก็ได้ ต้องมีค่าขับมาให้แน่เนาะ บ่าวเวียง นะ ต้องมีค่าเด้ ก็แต่เซโนมาพี่คำให้ข้อยขับ อ๋อ ไกลเติบเนาะ ไกลเติบได้ คำว่าเฮา ขนาดเฮาขี่รถอันกระบะรีโว่มานี่ยังต้องขี่จนมึนพี่น้องเอ้ยเนาะ ขับเอง เก้า เสียค่า สิไปขับเอง อย่าได้เสียค่าจ้างขับเองเลยนะ เขาขึ้นลงมา ลงนำหลังเฮาก็ขึ้นบ่แล้ว อยู่บ้านมัน มันหยัง ตัวเวียงจะจ่มหยัง ขึ้นๆลงๆอยู่ เฮานี่แหละบ่ขึ้น เอาจ่มเรื่องวิวบ่เนี่ย แม่น ภูมิใจนำวิว ใจนำวิวเลย เอาเลย ตีคำหล้าบาทหนึ่งวิวขึ้นไปเลย ใส่กันเนาะบ่ ใส่รถบาทหนึ่งอะขึ้นด้วย บ่าวเวียงทำไมเป็นคนแบบนี้ ตีคำหล้าทำไม บ่าวเวียงชั่วจริงๆเลย พี่น้องเอ้ยเนาะ ก่อนอื่นเบิดอะกะขอกราบทักทายสำบายดีเด้อ สำบายดี และสวัสดีพ่อๆแม่ๆพี่น้อง FC ทุกคนทุกท่าน บ่ว่าสิอยู่ใกล้อยู่ไกล ฝั่งไทยฝั่งลาว และต่างประเทศ พบพ้อกับตุสิตปันสุขพี่น้องเอ้ย รอบเที่ยง เพิ่นพักเที่ยงมากินข้าวที่นี่ แม่นบ่ เพิ่นตัดไม้แตะๆที่นี่ ถือว่า เฮามีโอกาสได้ถ่ายที่นี่ มันเสียงนึกกระทึกอยู่พี่น้อง ถ่ายคลิปก็ถ่ายบ่ได้ หลังจากที่ว่าแจ้งข่าวดีคำหล้าไป พี่น้องเอ้ยเนาะ คำหล้าก็อยู่บ่ได้ กินบ่เป็น คำหล้าก็ได้หวนเลยมาพี่ พี่น้องเอ้ยเนาะ หลังจากที่อันนั้น โอ้ มีหยังอันนี้ บั้งลำบ่ มีหยังหิวเลาะเลยบั้งลำ สิว่าสิเอามือไว้ตู้ เออ สิบ่ ไว้ตู้ อ่างเนาะ สิบ่ เออ ยามฝนตก อัน ฟ้าฮ้องอย่าไปเปิดได้ คนกุ้มบ่ได้ อย่าไปเฮ็ดได้ เออ เนาะ อ่ะ พี่น้องเอ้ย ถือว่าแจ้งข่าวดีคำหล้าไป คำหล้ากะเฮ็ดหยังบ่ถืก ชันๆ เช่นๆ โอ้ หัวกะคุ จักมันหยังอันนี้ ขี้อันไม้น่ะบ่ โดย ก็อยู่ใกล้เด้ อันแหละจังว่า เนาะ รู้สึกจะได้ดีใจ ดีใจ หลายบ่ โดย ก็มาแจ้งไว้ก่อนพี่น้อง คือเว้าแหละ เพื่อเป็นกำลังใจให้ชายคนนี้ ให้ตั้งมกตั้งใจได้เฮ้ยเนาะ โดย ที่ผ่านมาก็บ่ได้รับโอกาสแบบนี้จักเทื่อแม่นบ่ โดย บ่เคยมีผู้มาค้ำมาชู บ่เคยมีผู้ให้โอกาส มีแต่พาลูกเลาะและรับจ้างไปแต่ละมื้อ ค่ำใสพาลูกนอนหั่น ค่ำใสพาลูกกินหั่น บัดนี้ถือว่ามีเด้ ให้คิดเห็นน้ำจิตน้ำใจ ให้คิดเห็น ให้ตั้งใจแบบผู้ใหญ่ตั้งใจ เอ้า สำบายดี ไปหยังน้อ เอาจิโร่มาให้เพิ่น ฮะ เอาจิโร่มาให้บ่าวคำหล้า เออ เอาจิโร่มาให้ เออ ได้จักโต รุ่นบ่ โอ้ คู่อันนั้นกินกันได้ตินี่ กันเที่ยงนี่ เออ จิโร่พี่น้องเอ้ยเนาะ นี่เพิ่นก็ใจดีเด้ เพิ่นเอามาให้เนาะ คำหล้าเพิ่นบ่มีเวลาไปหาเนาะ โตเท่าไหร่ซื้อนำเพิ่น โตเท่าไหร่ ว่าสั่งเขา 100 โต โต 40 40 พัน โดย เออ ก็บ่ได้นั่นปานใดพี่น้อง เนาะ กะบ่ติเนาะ เพราะว่าคำหล้าบัดจักสิเอาเวลาอยู่ไสไปหากิน คืออยู่บ่ คำใหม่ คือ หาขุด ว่าสิสั่งเขานั่นอยู่ จักสิเอาเวลาอยู่ไสไปหากิน หนึ่งกะลูก สองมากะนี่แหละเนาะ อ้ายๆ ยูทูบมาถ่ายคลิปถ่ายหยัง พัดสิเอิ้นหาก็บ่เห็น กันไปหาอยู่หากินเนาะ โดย อันนี้เว้าไว้ก่อนเด้อพี่น้อง ย่านว่ามีเอฟซีว่า โอ้ย ขี้คร้านแท้ ของกินส่ำนี้ก็ซื้อเอา เพราะว่าอย่างไปหาได้ไวกะหน่อไม้นะ ไวอยู่ ไปหักเอาหน่อไม้ อันพัดกินแต่หน่อไม้นั่นแหละเนาะ โดย คันว่ามีเวลายังว่าไปหาขุดเนาะ ไปกับลูกเนาะ ไปขุด โดย จิหลอกจิหล่อเอา คันบ่มีซุมอ้ายมาแม่นบ่ โดย ไปแบบนั้นแม่นบ่ แต่เก่า โดย หาอยู่หากิน ยามเห็ดก็ไปหาเห็ด โดย พี่น้องเอ้ย มึงก่อนเด้อ เดี๋ยวกำลังอัน บ่แม่นว่านั่นดอก กำลังอันแนะนำคำหล้า ให้ใช้ชีวิตให้มีสติเนาะ ข่าวดีก็มีได้นี่ เห็นบ่ ได้เสาเฮือน มีดิน มีห้องน้ำ เอื้อยพิมพ์ เอื้อยจูดี้เนาะ หรือว่าแม่หลายๆ แม่ พ่อหลายๆ พ่อ เอฟซี ผู้หลักผู้ใหญ่ให้กำลังใจส่งมาให้เจ้า โดยตรงผ่านทางซุมอ้ายเนาะ คืออ้ายก็สิเฮ็ดหน้าที่เบิ่งจอบเบิ่งเจ้าได้บัดนี้ โดย สังเกตสังกาเบิ่งได้บัดนี้ โดย สิเฮ็ดจั่งใด สมมุติว่ารับเงินเพิ่นมาซื้อรถไถให้ คันไปใช้ในทางที่ผิด ไปใช้ในทางที่บ่ดีบ่ หรือว่าได้มาแล้วบ่รักษา บ่สมกับสิ่งที่เพิ่นเฮ็ดให้ เพิ่นมอบให้ เฮาก็สิเบิ่งพิจารณาเด้ แล้วก็เบิ่งการไปการมาของคำหล้าในช่วงประมาณเดือนหนึ่ง พี่น้องเอ้ยเนาะ หรือว่าคันคำหล้าเป็นจั่งใด อนาคตก็คือเว้าหั้นแหละ ซื้อแล้ว ซื้อเนาะ ใช้ซื้อแบบใด กรรมสิทธิ์แบบใด การใช้ เอามาใช้เวียกใช้งาน หาอยู่หากิน ก็มอบให้คำหล้า แต่ว่ามื้อใดมื้อหนึ่งมาได้เห็นสภาพคำหล้าแบบ มันคนละคนแบบ บ่ให้มีมื้อนั้นเด้อ โดย ให้เป็นคำหล้าที่ เป็นคำหล้าร่างที่ว่าดุหมั่นเลี้ยงลูก ตั้งมกตั้งใจเนาะ ใช้ชีวิตเหมือนคนเฮาปกติ โดย บ่ให้เหลิง บ่ให้หลง ลืมโต เว้าง่ายๆ ซะ เว้าตรงๆ เนาะ ย่านว่าหมู่คู่เฮาก็มีหลายแบบแม่นบ่ อ้ายเว้า โดย ถูกบ่ โดย สมมุติมาแต่กี้บ่เห็นคำหล้า ได้เงินได้คำ บัดนี้มีเฮือน มีรถ มีหยัง ห่วย คือยามันก็หลาย คำหล้า เอาบ่ คักได้เฮ้ย เพราะว่า ลองเบิ่งบ่ จักบาท เอาติ คักได้ เพราะว่าไปหลงไปลืมความทุกข์ความยาก ลืม เพราะว่าตัวเองสบายแล้ว ผัดกึ๊บ ไปเฮ็ดแนวมันบ่รับบ่ดี มันนั่นโลด แล้วแหละ คำหล้าเอ้ย ให้คิดใส่คือที่ผ่านมา คิดใส่ลูกใส่เต้าเจ้าเด้อ โดย แต่สองมาคิดใส่ผู้หลักผู้ใหญ่ บาดนี้ เพิ่นเฮ็ดให้เฮา บ่ได้แม่นลูกแม่นเต้า บ่ได้แม่นญาติพี่น้อง ข้อยก็บ่ได้แม่นน้องข้อย แต่ว่าเฮ็ดได้ย้อนเพิ่นอีตน เพิ่นอยากช่วย คำหล้าต้องเข้มแข็ง มี ส่ำมีพ่อมีแม่มาช่วยมาสู้เด้อเด้ มีได้บุญได้หยังแหละ ให้ตั้งมกตั้งใจ เฮาสิใช้สิจ่ายเงินคำเนาะ เฮาสิเดินทางไปทางใด มันจั่งจบจั่งงาม ให้ชาวบ้านชาวเมืองย้องแหละเฮ้ย ให้ชาวบ้านชาวเมืองว่า เอ้ย สมแล้ว สมกับอันอ้ายสิทธิ์ สมกับอ้ายเวียง สมกับหลายๆ คนมาซอยมันอยู่เด้ สมกับผู้หลักผู้ใหญ่มาซอยมันอยู่เด้นี่ บัดเขาบ่ได้มาซอยก็มันก็ตั้งมกตั้งใจ มันก็อยู่เฮือนซานทำมาหากิน มันก็ปกติ มันก็ดีแล้วเด้บาดนี้ แต่แล้วลูกเฮาก็ค่อยใหญ่ๆ ขึ้น บัดลูกเฮาใหญ่ก็ ต่อไปก็ให้ลูกเข้าโรงเรียนอีกได้บาดนี้ มีวักนั่นอีกได้เด้อ เฮาบ่ได้เข้าโรงเรียน เฮาก็ต้องให้ลูกเฮาได้เข้าโรงเรียนบาดนี้ คือเข้าโรงเรียนยังสบายดี สบายดีเอาเวียง โดย ฮะ มาฮอดตอนที่บอกสอนน้อง แนะนำน้องในการใช้ชีวิตที่ผู้ใหญ่เพิ่นฝากมา โดย แล้วก็กับอัน กับเฮาเองก็เป็นห่วงเด้ แม่นหยังในของหยัง ของเฮ้ย แม่นหยังซะ ของใหม่บ่ ฮะ ของใหม่บ่ เปิดเบิ่งดู มีแนวเด้ โอ้ นักรบใต้ดิน แม่นหยังซะนักรบใต้ดิน นักรบใต้ดินเนาะ ภาษาไทยเพิ่นเอิ้นหยัง แม่นหยัง จิหล่อคือกันบ่ แม่นบ่ บ่เวียง จิ้งหรีด ฮะ บ่ จิ้งหรีดกับจิ้งหรีดแล้ว จิ้งหรีด จิโปม จิ้งหรีดแมงจีนายเนาะ จิ้งหรีดกับจิ้งหรีด เพิ่นก็เอิ้นจิ้งหรีดคือกัน แมงจิโปมนี่แหละ เนาะ นี่เห็นบ่ พอแต่ว่าเอาอันคลิปรถไถลง เอฟซีคอมเมนต์โลด รถไถไว้ก็ดีนี่ ไว้รับจ้างไถนาได้เงิน อ่านให้คำด่าฟัง ได้เงินดีและเพิ่นว่า อันนี้เจ้ากับข่อยนี่คือสองอ้ายน้องบ่บ่า คือกันบ่ โอ้ คือกันเลยพี่น้อง คำหล้าก็หล่อปานนั้นเนาะ เออ หล่อคือข่อยบ่คำหล้าอะพี่น้อง โอ้ หล่อปานนั้น คำหล้านี่มีหลายหน้าได้ คำเอาเข้าไปนั่งเฮียงไผก็ว่าคือผู้นั้น ไป คำเอานั่งเฮียงใกล้บ่าวบอสก็คือบ่าวบอส ไปเฮียงบ่าวบอสก็ สิคือไผกันแท้นี่ เว้าจับเจือเด้อเดี๋ยวนี้ สิคือไผเดี๋ยวนี้ บ่จัก บ่จัก เนาะ คือแต่ผู้หล่อๆ เลยคำหล้านี่ คอมเมนต์ตัวนี้พี่น้อง สำบายดีตู้ซิด ออกความคิดเห็นก่อนนะ ไม่มีประโยชน์ รถไถบ้านต้องมาก่อน มี อ๋อ ความหมายเอฟซีย่านว่าซื้อรถไถแต่บ่ได้บ้าน แบบนี้พี่น้อง ฟังเด้อ ตู้ซิดจะอธิบายสู่ฟัง เออ อธิบายให้เพิ่นฟัง ส่วนเฮือนกับส่วนรถไถนะ มันคนละส่วนกันเนาะ แม่น มันคนละส่วน ถือว่าเรื่องบ้านนั่นต่างหาก บ่เกี่ยวกัน เรื่องบ้านนี่ คือในส่วนตู้ซิดนี่ ตู้ซิดจะมอบเสาบ้านให้ จะมอบเสาบ้านให้แหละ ส่วนเรื่องรถไถนั่น คือเพิ่นเบิ่งคำหล้านี่ เพิ่นให้ตู้ซิดกับตู้เวียงเบิ่งนี่ ถ้าคำหล้าบ่เอาแน่เอานอนกับชีวิตเนาะ หรือว่าหลงลืมโต มาล่อนค่อนแค่นไปเนาะ ขี้คร้านมักง่ายเนาะ หรือว่ามันบ่คักบ่งามเนาะ เว้าง่ายๆ ว่าตู้ซิดกับบ่าวเวียงว่าบ่ผ่านแหละ ก็คือบ่ได้เนาะ แต่เพิ่นก็เบิ่งหลายช่องหั้นแหละ โดย เบิ่งหลายช่องเด้อ เพิ่นสิเบิ่ง บ่แม่นแต่เบิ่งอ้ายกับบ่าวเวียงได้ แล้วส่วนเรื่องเฮือนน่ะ เฮาก็บ่ฮู้ว่าสิไปจั่งใด แต่มันบ่เกี่ยวกัน เพราะว่าเฮา พี่น้องเอ้ย สมทบกันหลายคนเด้ เฮาบ่ได้เว้าว่าเฮาสิเฮ็ดผู้เดียวเด้ แม่น เรื่องเฮือนน่ะ ตู้ซิดคิดว่ามันหลายคน บ่ว่าสิเป็นทีมงานบ่าวแสนนี่ บ่าวบอส บ่าวลิ บ่าวเวียง บ่าวจอย ไผอีก ชาวบุญบ่ บ่าวเวียง แม่นๆ หลายคนนะเนาะ หลายคนนะ เขาว่าจิตว่าหยังนี่แหละ หลายคนพี่น้องเนาะ ส่วนเรื่องกับเฮือนน่ะมันหลายคนเด้อพี่น้องเด้อ บ่เกี่ยวกันกับรถไถเนาะ บ่เกี่ยวกัน บัดนี้ สมมุติซื้อรถไถมานะ ให้บ่าวเวียงบ่ขับมา หรือสิไปขับเอง นั่นใดก็ได้ นะ ต้องมีค่าขับมาให้แน่เนาะ บ่าวเวียง นะ ต้องมีค่าเด้ ก็แต่เซโนมาพี่คำให้ข้อยขับ อ๋อ ไกลเติบเนาะ ไกลเติบได้ คำว่าเฮา ขนาดเฮาขี่รถอันกระบะรีโว่มานี่ยังต้องขี่จนมึนพี่น้องเอ้ยเนาะ ขับเอง เก้า เสีย สิไปขับเอง ย่านได้เสียค่าจ้างขับเองเลยนะ ย่านอ้ายเวียงเมื่อยบ่ โดย หรือย่านได้เสียค่าจ้าง บ่ ย่านอ้ายเวียงเมื่อย โดย เออ ขับนำเดียว ไปซื้อมาใหม่เด้อบ่อันนี้ โดย ยาลูกเพิ่นเนาะ เก็บไว้ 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 เนาะ ถือว่ามันสำคัญบ่ รถไถบ่าวเวียง คำว่าได้ มันสำคัญบ่ ในการใช้ชีวิตคิดว่า สำคัญได๋ ฮะ สำหรับข้อยนะ ข้อยนะว่าสำคัญอยู่ รถไถเนาะ เพราะว่าเฮาหาเงินจักหน่อย มันก็เป็นหน้าแล้งเด้ หน้าแล้งนี่ก็สิช่วงเฮาหาเงินหรือว่าแก่ไม้บ่ แต่ว่าเฮาต้องใช้ให้มันเป็นประโยชน์นั่นแหละ ต้องใช้ให้มันเป็นประโยชน์ ไม่ใช่เอาไปแก่ผู้สาวใด ถ้าเฮา ชวนผู้สาวไปบ้านพัก ใด อิหยังก็อย่าเบิด ถ้าว่า เอาขึ้นเนาะ ถ้าว่าเฮาใช้บ่เป็นประโยชน์เลย มันบ่ได้ แม่น เฮาต้องใช้ให้มันเป็นประโยชน์ คือหน้าแล้งนี่เฮ็ดหยังแน่ หน้าแล้งนี่ ตกแล้งปึ๊บแล้วไฮ่แล้วนานี่คำละ แล้วไฮ่แล้วนา มีแก่ไม้ แก่ละหัว แก่ไม้ แก่ละหัว โดย แก่ฟืน แก่หลัวมาเฮ็ดเตา โดย ถ้าว่าหน้าอัน ถ้าว่าได้ไวได้นี่พี่น้อง คำว่าประมาณเดือนหนึ่ง คำว่าได้นี่ คำหล้าได้ทันรับจ้าง เพิ่นขนข้าวได้นี่เนาะบ่าวเวียง แม่นๆ ทันได้เนาะ แม่น รับจ้างขนข้าว ผ่อนข้าวเพิ่นขึ้นแต่ไฮ่นาเนาะ คันมีคนมา โดย มาหาเนาะ โดย เห็นบ่พี่น้อง ถือว่าแล้วก็ คำว่าบ่ได้เงินก็ได้ข้าว เขาสิเอาข้าวให้ เพิ่นสิเอาข้าวให้เนาะ เพิ่นสิเอาข้าวแบบตอบแทนน่ะนะ ตอบแทนค่าแฮงและน้ำมันรถนี่เพิ่นต้องใช้ให้เฮาแม่นบ่ โดย เออ ต้องแบบนั้นเนาะ สำคัญคำหล้าเป็นเจ้าของรถไถนี่ หนึ่ง เฮาต้องหมั่นเช็คหมั่นกวดน้ำมันเครื่อง น้ำมันดีนเด้อ มีลีนหยอดใส่แม่นหยัง หยอดใส่หยังแน่ หยอดใส่ตีนรถ หยอดใส่คันเบรกคันเลี้ยว แม่นบ่ โดย พี่น้องเอ้ยเนาะ บ่าวเวียงมีหยังสิถามอีกบ่ บ่าวเวียง ถามคำหล้านี่บ่ แม่น อันลูกคำหล้าอยู่ไส ลูกคำหล้า ลูกนอนบ่คำหล้า ได้กินข้าว เที่ยงแล้ว บ่พาลูกกินข้าวบ่ กินแล้ว ป้อนให้กิน แล้วป้อนแล้วกินนี่ ข้อยถ่ายคลิปอยู่ เออ เจ้าได้ซะ คำหล้าเจ้าบ่กินบ่ ยัง ยัง โดย เออ คำหล้ากินพร้อมกับลูก กินสามคำ เฮาก็เมื่อยยืนได้นี่เนาะ คำหล้า หาบ่อนนั่งได้เนาะ บ่าวเวียง มาพี้ได๋ บ่อนมันห่มพี้ได๋ บ่ ห่วย ข้อยสิ ทำข้อยอยากกับแม่นข้อยสิให้คำหล้านั่งลงใต้ดินนี่นะข้อย ฮะ ห่วย ข้อยก็ว่าอยู่ได๋ ตูดนั่น ตูดจิรอคนนี่แหละมื้อนี้เนาะ ตูดนักรบใต้ดินนี่แหละ พี่น้องเอ้ย กับเฮาว่าสิมีแผนการว่าสิไปถ่ายไผมื้อนี้นะ สาวจ้อย สาวจ้อยเนาะ คำว่าอัน แต่ว่าทางเข้าเฮือนเธอก็ยากๆ เด้ แต่ก็สิลองไปเบิ่งเนาะ สิถามสาวกึม บางทีก็สิชวนสาวกึมได้ไป เนาะ คันเราอยู่ สาวกึมบัดเราบัดลึ้งเด้เด้ เฮาบัดหยอกเรา กันน่ะเนาะ แม่น แต่ว่าเฮาบัดหยอกเราโลด ย่านมันค้อนเราใส่หัวแม่นเนาะ คำหล้าเนาะ ผู้สาวได้ฮะ คำหล้าเอ้ย สาวโสดได้ สาวโสด บ้านใด บ้า ถามหาบ้านอีก ถามซื่อ ได้รถไถ สิขี่รถไถไปหาบ่ บ่ ถามซื่อ ถามไว้เนาะ คำหล้าเนาะ โดย เออ พี่น้องเอ้ยนะ เนาะ มีเอฟซีว่าให้อ่านคอมเมนต์ให้คำหล้าฟังแน่ว่ะ อ่านจักเล็กจักน้อยก็ได้ว่ะ อ่าน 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 มันเลยสิอ่าน อ่านที่เอาคลิปลงกี้นี่เนาะ เพราะว่ามีเอฟซีมาตอบให้แล้วนี่เรื่องรถไถ เพราะว่ามีอันเอฟซีท่านหนึ่งเพิ่นว่าให้เอาอันเฮือนก่อน แต่ว่ามีผู้มาตอบแทนอยู่ว่า อันมันเป็นประโยชน์หมดเนาะ เพราะผู้ใหญ่ใจดีเพิ่นอยากให้เนาะ โดย เพราะว่าส่วนบ้านมันก็เป็นอีกส่วนเนาะ นี่ถูกต้องเนาะ แม่น แล้วก็ดีใจด้วยคำหล้าเด้อ คำหล้าเด้อ โดย แล้วก็สวัสดี ตู้สิทธิ์ได้รถไถก็ดีเหมือนกัน จะได้ไว้ไปไถนาหรือไถสวนปลูกผักอะไรก็ได้ ที่บ้านของเรา นี่มันว่ามันเป็นประโยชน์เบิด สมมุติว่าได้มากะ คือเดิ่นของลาวนี่มันหญ้ามันหยังหลาย อยากไถก็ได้ หรือว่าบ่ไถกะ เฮาค่อยเสียหญ้าเอาก็ได้เดิ่นเฮานี่เนาะ แม่น คันไถจั่นว่ามันเป็น มันสิเป็นคือดินไฮ่นาเนาะ แม่น ย่านมันโลมมันหยังเด้ เฮาสิค่อยเสียออกก็ได้ แต่ว่ามีประโยชน์หลายเด้พี่น้อง หลายอันเลย เรื่องรถไถนี่ มีประโยชน์หลาย ดีใจนำ ดีใจนำคำหล้า เด้อ หยังก็ดีเบิดแหละพี่น้องเอ้ยเนาะ คำว่าทางผู้หลักผู้ใหญ่เพิ่นได้ซื้อให้เฮาได้ บ่ว่าสิเป็นเล็กเป็นน้อย คือว่าเวียงเว้าหั่นแหละ ทุกสิ่งทุกอย่างมันเป็นราคา แล้วก็มันเป็นเงินเนาะพี่น้องเนาะ บ่ว่าสิ 100 200 แนวใดก็แล้วแต่พี่น้องเอ้ยเนาะ ผู้หลักผู้ใหญ่เพิ่นให้ก็ถือว่าเป็นน้ำจิตน้ำใจเพิ่น เพราะว่า โดย เฮาบ่ได้แม่นญาติพี่น้องเพิ่น เพิ่นก็ยังฮักแพงเฮาเนาะ คำหล้าเนาะ โดย จักคนอยู่ไสอยู่ไส บางคนแบบนี้เด้นี่ ผู้เพิ่นบ่ออกชื่อออกเสียง เฮาบ่เห็นฮอดหน้าเพิ่น เจ้าก็บ่เห็น ชุมอ้ายก็บ่เห็น บ่จักฮอดเพิ่น เพิ่นยังฮักแพงเฮา เพิ่นยังมีความเมตตา เพิ่นยังอยากเฮ็ดบุญด้วยแบบนี้ เพิ่นยังอยากให้เนาะ แม่น ก็ถือว่านี่แหละสิ่งที่ว่าเพิ่นอยากให้เฮาเฮ็ดความดี เพิ่นอยากให้เฮาทำความดีนะ ความดีแต่เฮาทำไปแล้วมันบ่สูญเสียเปล่า ไผก็อยากทำ ถ้าทำความดีไปแล้ว ทำไปแล้ว มาแบบเสียนำหลังนะ มันบ่มีไผอยากทำเลย มันก็สิเสื่อมเสียไปเลยในสายบุญพี่น้องเนาะ เพิ่นก็ ก่อนเพิ่นสิเฮ็ดหยัง เพิ่นก็ให้เฮาเบิ่งเนาะ ให้เบิ่งคักๆ แบบเดียวกับตอนแรกนี่แหละ เอามาถ่ายคำหล้า บางคนก็ว่า เอาคำหล้ามาอัน บางเทื่อเขาคิดว่าเป็นลูกของป้าประเสริฐพุ้นเด้ ตอนเล็กๆ นะพี่น้องเอ้ยเนาะ บ่ บางคนนะ เอฟซีบางคนนะ บัดนี้น่ะ ที่นี่แหละ มันบ่แม่นพี่น้องเนาะ เพราะว่าชาวบ้านเพิ่นเนาะ อย่างคืออันเขาพ่อบ่ซอกบ่ทรงนี่นะ ผู้เพิ่นแนะนำเนาะ มันก็เบิ่งพื้นฐานนั่นแหละ ซั่นมันแฮงหาเคสหาคลิปง่ายได้เนาะ คำว่าแสดงเอาปานนั้นเนาะ แม่น ซั่นมันแฮงบ่อึดได้เคส เฮาสิบืนมาพัวส่ำใด เฮาก็สิหมุนมาไปซัง พี่น้องเอ้ย ทางรถทางรางอย่างยากนี่ เฮาก็เลยอันมาถ่ายคลิปให้พี่น้องเอฟซีเบิ่ง พี่น้องเอ้ยเนาะ ก็ถือว่าคำหล้านี่ไว ไวกว่าที่เคสที่เฮาถ่ายที่ผ่านมา ได้รับการช่วยเหลือไว แม่น ส่ำนี้ถือว่าไวแฮงพี่น้องเอ้ยเนาะ ไวแฮงได้พี่น้องเอ้ย ที่ดินก็ได้ภายใน 3 มื้อ แล้วก็มีที่พักที่เช่าบัดนี้เนาะ ห้องน้ำห้องนี้ ก็รวมถึงเฮือน คือบ่าวเวียงเคยเว้าหั่นแหละพี่น้องเนาะ ในการสร้างบ้านสร้างเฮือนนั่น มันบ่แม่นสิว่าแล้วอันมื้อหนึ่งมื้อเดียวเนาะ แม่นสิว่าแล้วในเดือนหนึ่ง 2 เดือน ขนาดผู้ที่ว่าสมบูรณ์แบบแท้ๆ ยัง 6 เดือน 7 เดือนพู้นจั่งแล้วหลังหนึ่งเนาะ ตอนน่ะ เฮาเฮ็ดเฮือนของน้องจ้อยนี่ ผู้หลักผู้ใหญ่เอาเงินมาเฮ็ดตลอด แบบเงินบ่ได้ขาด ก็ยังหลายเดือนเติบในตอนน่ะ 6-7 เดือนพู้นบ่จักเนาะ ตุสิต ตอนข้อยเฮ็ดนะ แบบคือผู้ใหญ่ผู้เดียวเลยเด้หั่นกะ บ่ได้มีหลายท่าน แต่ว่าในการทำบุญนี่เฮาบ่ได้ระบุว่าอยากเฮ็ดผู้หลักผู้เดียวพี่น้องเนาะ มีแต่ว่าเฮ็ดร่วมกันหลายๆ คนยิ่งดี เพิ่นยังเว้าอยู่เนาะ หลายคนดี หลายผีน่ะเปลืองไก่ เร็ว หลายไม้ใหญ่บัดเปลืองผ้า เปลืองควร เพิ่นยังเว้าอยู่เด้ น่ะ คำสุภาษิตเพิ่นเว้า ฮอดบ่าวเวียงเว้าพี่น้องเอ้ย ยังอัน เพิ่นยัง เพิ่นหาเฮ็ดบ่ ส่วนนั้น คำสุภาษิตเพิ่นเว้าบ่ บ่าวเวียง แม่น แต่คุมื้อนี้บัดห้วยหลายไม้ใหญ่แฮงดีเด้ มันบ่ได้เปลืองหยังคุมื้อนี้ แฮงได้เฮือนงามเนาะ หลายไม้ใหญ่หั่นน่ะติ ตัดเฮ็ด สิแล้วน่ะ หานลงก็ชื่อว่าสิบ่อยากให้อัน มันย่านมันทับเฮือนนี่ ได้เป็น ประโยชน์เด้ ได้เป็นห้องน้ำยอดคุมื้อนี้นะ คราวตะกี้ว่า โอ้ย ไม้ใหญ่ว่า พันผ้าพันควรเพื่อสิขาด อยากจ่มอยู่ได้เห็นไม้ใหญ่ตะกี้ คุมื้อนี้บ่ได้ย้าน คุมื้อนี้แน่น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 ใส่รถ บ่ได้พอชั่วโมง เป็นปีกเป็นเส้นแหละ เป็นเส้นจักอันนะ เป็นสี่ มื้อนี้แล้วนะ เพิ่นเฮ็ดนะ คราวเดียว สี่เส้น เพราะว่ามันหนึ่ง มันไม้ มันบ่แม่นว่าไม้แห้งเนาะ มันยังไม้ยังเปียกเลย บัดนี้ไม้กับไม้ มันบ่แม่นไม้ใหญ่ โอ้ย คราวเดียวเพิ่นซอยนะ ไม้ตัวนี้มันสิแห้งสิเปียก มันก็อ่อนอยู่ ซอยง่ายบ่ ไม้ยาง เฮ็ดง่าย ซอยจ้าจ้าเลยติ แม่น นี่ไม่เส้นกองทอง เพราะว่าเฮา เรื่องไม้นี่ เรื่องอันนี้นี่ เรื่องเฮ็ดกับไม้นี่บ่ให้ไปตั๋วพี่น้องเอ้ยเนาะ บ่าวเวียงเคยเฮ็ดมาแล้ว เอาเลย ตะกี้เจ้าเป็นพ่อค้าบ่ บ่แล้ว ผ่าไม้ผ่าหยัง เฮ็ดเตียงเฮ็ดหยัง เฮ็ดจอกกระแจ๊กนี่แหละ เฮ็ดตอกเฮ็ดถ่านนะ ทำอิดเฮาก็ซื้อมา ซื้อจักรมาเฮ็ดถ่านเฮ็ดหยัง แล้วก็มันหากอยากเฮ็ดเองดอก ก็มันมีเป็นของเฮา ซื้อจักรมาแล้วมาขาย เจ้านะ มันแบบซื้อมาพอดี 3 มื้อ พอดีเมียเสีย อ๋อ ไปตัดไม้อันนั้นเลย เอ้า อยากให้ขายถิ่นเช่า เออ ซื้อจักรมา 3 มื้อ รถเมียบัดจากปะ จากไป จากไป รถไป ได้ไปตัด ซื้อจักรมาตัดกองพื้น ตัดไม้นั่นเลย เออ ตัดไม้ กองพรเลย กองพรเมียเนาะ บอกขอโทษ ก็เลยเหลือใจ โดย เป็นน้ำกูซื้อจักรนี่บ่ บ่ โดย ว่าสิพวด เจ้าก็แข็งแฮงจบเจือ บ่ได้เป็นหยังบ่ทำอิด ได้มากินพิษแล้วก็บาดเดียวไปเลย แบบเจ็บแนวอื่นอยู่ครับ บ่ปานใด เอา มีแต่ว่าบ่ต้องเว้ามา ตนมันผ่านไปแล้วเนาะ แม่นๆ ครับ มีแต่ว่า ถ้าว่าได้ไปแล้ว อย่าให้มีมื้อที่ว่าชุมอ้ายต้องเอาคืนเด้อ โดย บ่ให้มีมื้อนั้น อ้ายอยากให้เป็นของเจ้าตลอดไป เพราะว่าที่ผ่านมามันมีแหละ อ้ายหนักใจอีหลีเด้ เพราะว่าเคสที่เฮาช่วยเหลือนี่ เฮาอยากให้ได้เลยเนาะ บ่าวเวียงเนาะ แม่นๆ เพราะว่าย้อนความอยู่ตนสงสารนั่นแหละพี่น้องเนาะ มีแต่ให้คำหล้าฮักษาไว้ให้ได้ อย่าให้อ้ายเวียงอ้ายชิดนี่ต้องได้ขับเมือเด้อ ให้เจ้าใช้ และมีก็เอาไม้หาตัดไม้มาเฮ็ดพื้นเฮ็ดหยัง เฮ็ดตอกเฮ็ดเตาไปซั่นแหละเนาะ บ่าวเวียงเนาะ แม่น ๆ เด้อ เพิ่นแบบเพิ่นพาเฮ็ดแหน่ข้างเถียงหั่นน่ะ หั่นน่ะ เพิ่นพานำพาเฮ็ดอยู่เนาะ คันว่าแต่ละมื้อแจ้งมา นอนขาขึ้นห้างชิกะโย มันก็สิรวยไปเมื่อหน้าอยู่ดอก ว่านั่นแหละเนาะ เพิ่นบ่ได้ได้แบบนั้น เจ้าว่าชุมอ้ายตื่นจักโมงแต่ละมื้อ เพื่อสิมาฮอดเจ้านี่ อ้ายถามเจ้าก่อน คิดว่าอ้ายตื่นจักโมงกับบ่าวเวียง 4 หรือว่า 4 โมงหรือว่า 5 โมง มันก็เช้าโพด เออ เกือบถึง 5 นี่ถึง 5 โมง เออ คือเอา 5 โมงนะ พอดีมืดชุ่ม แต่ยังบ่ได้แจ้งคักใด คือบ่าวเวียงนี่มื้อเราสิแล่นไปนาก่อน แม่น เพื่อสิได้มาแบ่งเวลามาหาเจ้าได้ บ่าวเวียงนี่ต้องไปนาก่อน คืออ้ายนี่ต้องลุกเปิดโฮงสอกโฮงสี ไขประตูโฮงสีถ่าลูกน้องเด้ ถ่าเขาเด้ ตื่นดึกได้เวียกหลาย ตื่นสายได้เวียกน้อย แม่น ผู้เฒ่าเพิ่นยัง โฮงสีใหญ่เหรอ จ่มใส่อยู่ได้ลูกเต้า สี่คน พนักงานน่ะ สี่คน สี่คน เจ้าไปบ่ได้หรอก เจ้าคาลูก ไปอยู่นำบ่ได้ อ๋อ ตามซื่อ ตามซื่อ ต้องตื่นมาปัดกวาดถ่าเพิ่น อันนี้เว้าให้คำหล้า ให้คำหล้า คิดว่า บ่ได้แม่นว่าตื่นมาแหละ บ่มีเวียกแหละมาเด้ บ่แม่นว่าชุมอ้ายน่ะ คนบ่มีเวียกเด้ โดย แม่นว่าแต่ละมื้อจับกล้องหาเลาะถ่ายเด้ บ่ได้แม่นเด้ ต้องได้หาเวียกเฮ็ดเนาะ แม่น ต้องได้แบ่งเวลาหาเจ้า คือตู้ชิดตั้งเป้าหมายไว้ว่า ก่อนจะได้เข้าใหม่นะพี่น้อง ก่อนจะอันเข้าสิออกนี่ เกี่ยวเข้านี่ สิตั้งเป้าให้ สิซอยซ้ำ ซอยคำหล้าให้ได้หลายที่สุด สิเป็นสะพานบุญ สิได้ส่ำใดก็บ่ฮู้ เพราะว่าบัดเข้าใหม่แล้วนี่ อ้ายบ่ได้มาเด้ อ้ายสิได้ประจำการอยู่โฮงสีเด้ โดย บัดฮอดยามเกี่ยวเข้า เว้าง่ายๆ แม่น ซะ อ้ายซื้อเข้า โอ้ เพราะว่าเวียกหลาย เข้าหลาย เข้าบ้านโคกหลายคำหล้า เว้าสิกองนี่ กองเสียส่ำก็กล้วย เพื่อได้ซื้อเทื่อหนึ่งนะ เรียนกันขึ้นไปนะ เห็น เคย หลายซื้อเข้านะ โดย และแม่ลาวเมื่อย แม่อ้าย อ้ายต้องได้ช่วยลาว มีแต่คือเว้าในช่วงเวลานี่เป็นโอกาสที่ว่าข้อยสิใช้เวลา ช่วยคำหล้าให้ได้หลายที่สุดเนาะ รถพ่วงมื้อหนึ่งสองคัน โอ้ คำว่าตั้งขายก็รถ 10 ล้อมื้อหนึ่งได้อยู่ดอกคันหนึ่ง คำตั้งขาย แต่ว่าบ้านอ้ายมันทางยากเนาะ แม่น รถ 10 ล้อบ่อยากเข้าไป มีแต่อ้ายแก่ใส่รถออกมาขายอยู่นอก คำขาย อันนี้ให้คำหล้าเป็นคนดุคนหมั่น คือเว้าแหละ อ้ายบ่ให้มีเลยว่า ผู้ใหญ่เพิ่นเห็นแนวบ่คักบ่แน่ เอาคืน บ่ให้มีเด้อ โดย บ่ให้มีซะตัวน่ะเนาะ มีแต่สิ่งดีๆเนาะ บ่เวียงเนาะ แม่น มีแต่สิ่งดีๆ คือทีมงานได้มอบให้เจ้า แต่มื้อที่พบพ้อเนาะ แล้วก็มอบให้ แล้วก็มาถึงปัจจุบันนี้ ก็แบบนี้แหละ เงินคำนี่แหละ เพิ่นก็ ส่ำว่ามื้อให้เนาะ ก็มีให้มา คือเมื่อวานนี้ทางบ่จิตเพิ่นก็มาให้บ่ ก็มีได้เงินได้คำพอได้ใช้หั้นนะพี่น้อง เฮาเฮ็ดเวียกเฮ็ดหยังก็เพื่อสิได้เก็บเงินเป็นพันบาทนี่ ห่วย บ่แม่นของง่ายพี่น้องเอ้ยเนาะ ข้าวน้ำ สมมุติว่าสิไปซื้อเป็นสอบแบบนี้แฮงแล้วแหละเนาะ คำหล้าเนาะ โดย อันนี้ได้ซื้อมา พันหนึ่งบ่พอ พันหนึ่งก็บ่พออีก ซื้อข้าวสอบหนึ่งนะพี่น้องเอ้ย ต้องได้หาตื่ม หากบ่เคยซื้อหลายหรอก คำเฮาอยู่ผู้เดียวนะ เฮาอยู่ส่ำกับลูกนี่ อย่างไรก็ 10 โล มาไว้นึ่งไว้หยัง บ่ได้นะ อันนี้หม้อแกงหรือว่าเครื่องครัว เป็นครอบครัวแล้วบัดนี้นะ เว้าง่ายๆซะ แต่กี้นั่น พริกขาดแลง แกงขาดหม้อเนาะ มันสิมีหยังแต่กี้บ่ แม่น พริกอยู่สวนหมู่ มาหยังก็อยากกินหยังก็มีแต่ว่าอาศัยขอ หรือว่าเอาเหื่อแฮงไปแลกเอา อันนี้ว่า ซ้ำบ่นำนะ เป็นคนตกหล่นอีกเนาะ แม่น ยังบ่ได้มีฮอดสำมะโนครัวซ้ำบ่จักว่ะ อยู่กับไผคุม ก็ยังคายอยู่แล้ว เรามีพาสปอร์ต หรือว่าเฮาแล่นเฮ็ดก็ได้ตุน นำหลังเนาะ บัตรเฮือนเราแล้ว แล่นเฮ็ดพาสปอร์ต เดี๋ยวแยกสำมะโนครัวออกไปกับลูกเราเลย อยู่กันสองคนลูกเลย อันนี้เพิ่งเริ่มต้นได้นี่ อันนี้ เนาะ เพิ่งเริ่มต้น เพราะว่ามันง่ายย้อนหยัง คำหล้านี่มีพาสปอร์ต แล้วก็อายุเราก็หลาย คำว่าอายุ ยากเนาะ เออ อายุยังน้อย คือตอนนั้นเฮาอยากเฮ็ด เห็นบ่ ยากติ ยาก สิซื้อดินกับเพิ่นก็ว่าเข้าชื่อนำบ่ได้ แม่น มันมีข้อยุ่งยาก คือตอนน้องจ้อยนี่ก็ยังเฮ็ดบ่ได้นี่ ตอนข้อยเข้าไปช่วยนี่ ยังได้เอาเข้าไปอยู่นำลุงแก้วนี่ เข้าไปอยู่นำลุงแก้ว อายุ ถ้าอายุเราฮอดเดี๋ยวจะแยกติ แม่น อายุฮอด 18 แล้วจะแยกได้ อันนี้อายุ 15 16 นี่เฮ็ดบ่ได้ อันนี้ดี อันนี้มีพาสปอร์ต แล้วก็อายุเนาะ สำคัญที่สุดก็คืออายุนี่แหละ ถ้าอายุเฮาได้ เพราะนายบ้านยั่งยืนให้ว่าเฒ่านี่เป็นคนบ้านนี้บ้านนี้ เฮ็ดได้ง่าย ก็บ่เสียเงินหลายอีก ที่พวกเราพูดเนี่ย คุณเข้าใจไหม เข้าใจไหม เข้าใจ ครับผม เด้อเจ้าก็ ว้าวได้เว้ากันไปกันมาสิอยากตีกันอีก ครับผม ลูกเพิ่นคือบ่อยากสอบปานใดมื้อนี้เนาะ บ่ ก็สิเริ่มฮู้จักแหละ เพราะว่าหนึ่ง เฮาสิบ่ค่อยถ่ายเด็กน้อยดุ คือเฮาอธิบายให้ FC ฟังนี่แหละ การถ่ายเด็กน้อย มันก็มีสุ่มเสี่ยง บ่แม่นหลับเลย บ่ อาบน้ำ อาบน้ำ ถอดเสื้อ เบิ่งเด้อ อาบก็อย่าให้อาบเหิง เพราะว่าหากะแก้เสื้อนี่ มันตากแดดตากหยังมัน แก้เสื้ออาบน้ำ ไข้เด้ เพราะมีซุ่มเสี่ยงย้อน คุมื้อนี้เฮาก็บ่อยากเว้าหลาย อย่าเว้าหลายนะ ตู้ข่อยก็ย้าน เพิ่น FC เพิ่นเข้าใจอยู่ เพิ่นตักเตือน หรือว่าเพิ่นเตือนมาหลายในการถ่ายคลิปและถ่าย หรือว่าของมีคม หรือว่าเป็นสัตว์เป็นหยังหั้นแหละพี่น้องเอ้ยเนาะ เฮาก็ดีแล้ว มีผู้ฮักผู้แพงเฮา คนฮักคนแพงเฮาก็มีพี่น้องเอ้ยเนาะ แต่คนซัง ในเมื่อคนฮักคนแพงมีแล้วก็มันก็มีคนซังนำ แต่ว่าก็ดี มีผู้ท้วง มีผู้บอกผู้สอน ใครกลัวบ่มีไผเนาะ ตู้สิทธิ์เนาะ แม่น ตั้งมุกตั้งใจอันนี้คือชุมอ้ายว่าอันนี้ บัดตอนนี้นะ อยู่ช่วงน้ำขึ้น ปลาขึ้นเจ้านะ ตักเอา เด้อ มีคนมาแล้วหนึ่งคน หนึ่งคัน บ่าวจิต คันว่ามื้อใดที่ปลามันลง น้ำมันลง คืออ้ายเว้าเด้ เห็นแล้วตัวอย่าง เห็นบ่ โดย ต่อให้ว่า โอ้ย อยากได้เด้ อยากอันนั้นเด้ ก็ใช้ม้อยได้คำหลาย เจ้ากับอีกอย่าง เจ้าสิมาดุตอนมันเบิดโอกาสนี่ก็ยากเลย แบบเดียวกับหนังกับเพลงนี่แหละ หมู่พังเมื่อยพังเลย หมู่เมื่อยเปิดพังเลย แม่นบ่ บ่าวเวียง แม่น อยากให้เปิดพังนี่ เพิ่นบ่ได้เปิดพังเลย เนาะ ชีวิตเฮา คนเฮาก็คือกัน เฮาต้องเฮ็ดให้ผู้หลักผู้ใหญ่เพิ่นบ่เบื่อบ่ซัง ให้นับแต่คำเว้าคำจา และตัวใดบ่เข้าใจเลยให้ถามอ้ายเด้อ การใช้ชีวิตเด้อ ถามอ้ายเวียงก็ได้เด้อ เฮาเฮ็ดจังซี่ถืกบ่อ้าย เฮาไปในนี่ถืกบ่อ้ายเด้อ นั่นแหละพี่น้องเอ้ยเนาะ คอยบอกสอนไปนี่แหละ เฮ็ดได้ซะ เรื่องอนาคตจังว่ากัน ลาวสิเป็นจังใดเนาะ อีก 1 เดือนฮู้กัน นับเอาโลด วันที่เท่าไหร่มื้อนี้บ่าวเวียง 17 เนาะ แม่น พี่น้อง วันที่ 17 เด้อมื้อนี้เด้อ นับเด้อ เจ้านับเด้อ นับเด้อ เดือนหนึ่งแหละ เจ้าถามชุข่อย ย่านชุข่อยลืม 17 อีก บ่าวเวียงกับตู้สิทธิ์ลืมน่ะบ่ สิว่าอีกได้เนาะ อีกเดือนหนึ่ง ต้องถามเด้ ถ้าเฮาบ่ถามนี่ลืมได้เนาะ ตู้สิทธิ์เนาะ แม่น เว้าบ่ได้ได๋ ต้องถาม ซั่นสิว่ามีหยังให้ถามบ่ แม่นหยัง ต้องถาม คือกัน เรื่องเฮือนซานบ่ เรื่องแม่นหยังก็ตาม ถ้าเพิ่นว่าให้เฮาเลือกนี่ ถ้าเพิ่นสิให้นะ แล้วแต่เพิ่นสิดอก มากับไผวะมื้อนี้วะ มากับจ่าคำ จ่าคำแล้วนะบ่ จ่าคำ สบายดี สบายดีเพิ่นเด้ สบายดี สบายดี มา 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 จิต อุทุมพร กับบ่าวคำ กับบ่าวคำ บ่าวจิตกับบ่าวคำเนาะ แม่น จักเป็นอะไรเนาะ เพิ่นก็ได้ อุปสรรคขนาดบ่าวจิตก็ได้ เจอแต่อุปสรรคลาวก็ได้เนาะ ยังมีดีแบบเพจลาวอยากใกล้สิผ่านแล้วเนาะ โอ้ ลาวสิได้เงินนำเพจแน่ นำช่องใหม่แน่ ห่านเนาะ มีแต่เฮานี่แหละสองคนระวังได้ตู้เอ้ย ระวังตกสะพังเลยเอา บ่แฮงนะติ แม่น แต่ว่าอยากเฮ็ดเพจนำอยู่ ตู้สิทธิ์ผัดมีโทรศัพท์อันเดียวพี่น้อง คิดอยู่เดี๋ยวนี้เนาะ คิดก่อน มันฮ้อนเฮ็ดนั่นหลายกันเนาะ แม่น มันหลายเครื่องหลาย มันฮ้อนพี่น้อง ว่าสิชวนตู้เวียงออกปล้นอยู่เลย คักแน่เนาะ ยังสิพากันไปไว้คัก ยังสิไปอยู่อันนั้นเนาะ เออ ยังสิพากันไปอยู่ฮ่องกงเด้ สองเที่ยละ เออ ดีใจเฮ็ดได้ครับละ ขอบคุณครับดิ แล้วเป็นคนไทยได้ ขอบคุณได้ไหม ขอบคุณครับ เอา เว้าดู ดี ได้รถไถ เว้าดีๆ ขอบคุณครับ เออ เพิ่นว่าสิบ่ให้อ้ายเวียงขับมา เพิ่นสิไปขับเอาเอง พี่น้องเอ้ยเนาะ ข่อยสิขับ เพราะว่าข่อยก็อยากได้ค่าขับคือกัน เออ เออ ข่อยอยากได้ค่าขับเด้เนาะ ห่วย มีแต่ว่า ชุมอ้ายขับมาสองคน ขับมาฮอด เดี๋ยวเจ้าขับมาส่ง ว่าสิบ่ ส่งกันไปส่งกันมาบ่ 3 มื้ออยู่หั่น พี่น้องเอ้ยเนาะ ถือว่าเป็นข่าวดีเนาะ ฝันหยังบ่เมื่อคืนนี่ บ่ได้ฝันบ่ อันว่าฝันข่าว บ่อยากถามนะ เรื่องฝันคำด่านี่ ฝันมื้อใด เมือชื่อบ่ถืกจักเทื่อนะ ฮะ ข่าวดี บ่าวจิต ข่าวดี รู้สึกว่า โอ้ ได้ยินแล้วคือดีใจนำแท้ เรื่องรถไถ เรื่องรถไถ เออ เรื่องรถไถนาตอกๆ เพิ่น แต่ว่าเพิ่นสิเบิ่ง ขอเบิ่งคำหล้าเดือนหนึ่ง ว่าคำหล้า มนุษย์ใจดี ทดสอบบ่ ทดสอบ ทดสอบเบิ่งการกระทำก่อน การกระทำ การไปการมา การเว้าจา และก็สำคัญนี่ให้ ขึ้นตัดสินใจขึ้นกับตู้สิทธิ์ เอาเวียง แล้วก็ทีมงานยูทูบว่าผ่านบ่ ถ้าผ่าน ลงมติเสียงผ่านกะ ได้เนาะ แม่น แต่ได้ไปแล้วกะ ขาย คือเราเห็นที่ผ่าน อ้าว โอ้ ได้ไปแล้วขาย เอาแล้ว เอาแล้วบาดนี้ เออ ขายบ่ สิขายบ่ บ่ เออ ว่าอย่า โอ้ย เกือบ เกือบแล้ว เกือบแม่นลงคลองแล้ว เออ เออ แต่ว่าเฮาก็เฮ็ดสัญญาคักแน่ ในการมอบให้ ถ่ายคลิปนี่แหละเป็นคำสัญญา แม่น บ่ให้มีการขาย หรือว่าถ้ารักษาบ่ได้จั่งใดก็เพิ่นสิได้เก็บไว้คืน เด้อ ตามนั้น ตามเก่าเนี่ย โดย เว้ากัน ขายที่โฮเจ๊งหน่อยกินนี่ โอเค พี่น้องเอ้ยเนาะ คลิปนี้ ก็ ใกล้สิจบบ่ ข้อย จักนาทีได้ซะ โอ้ย เบิ่งดู ของเจ้า เพิ่งเติมไปได้ของเจ้านะ ใช่ เจ้ามักยาวเนาะ 30 ปลาย เอาเลย คือว่า ฮะ ยัง ยัง เอ้า ข้อยสิจบคลิปก่อนได้ซะเด้อ โดย อ่ะ สบายดี สิจบคลิปก่อนเนาะ เพิ่นขอบใจแล้วเนาะ ตู้สิทธิ์ เบิ่งตู้สิทธิ์ขอบใจก่อน ลองมือขึ้นเฮา กินให้มันเบิดก่อนในปากนะ เบิดแล้ว มันจังบ่ได้ยินเสียงแจ๊บๆ ก่อนอื่นเบิดกะขอขอบใจแม่อยู่ทางสวิตเซอร์แลนด์เด้อ เป็นแม่ฮักทางฝั่งไทย ที่เพิ่นอยาก เพิ่นมีสิ่งของ ถือว่าเป็นของขวัญครั้งยิ่งใหญ่ให้กับคำหล้า ก็หวังว่าคำหล้าสิฟังในสิ่งที่ตู้สิทธิ์ และก็บ่าวเวียง และก็อ้ายเอฟซีบอกสอนเพิ่น เพื่อให้เพิ่นรักษาคุณงามความดี รักษาสิ่งของที่ผู้หลักผู้ใหญ่ซื้อให้ได้ ก็ขอให้บุญค้ำนำสู่อีแม่เด้อ ขอให้อีแม่ร่ำรวยกว่าเก่า หาเงินหาคำให้ได้ร้อยเท่าพันเท่า สุขภาพแข็งแรง นอนหลับให้ได้เงินหมื่น นอนตื่นให้ได้เงินแสนเนาะ ให้มีแต่ให้โชคให้หมาน เป็นฮ่มโพธิ์ฮ่มไทรให้ลูกให้หลาน อยู่ทางพี้ตลอดไป สาธุ สบายดีเด้อ สบายดี มา บ่าวเวียงจับไมค์ให้ข้อยแหน่ ขอบใจ ขอบใจ บ่าวเวียง